네, 안녕하세요. 오늘 저희가 함께 파헤쳐볼 주제는 테슬라의 새 기능, 바로 배터리 건전성 테스트 모드입니다. 2025.8X 소프트웨어 업데이트로 추가된 거죠. 네, 안녕하세요. 기능 자체도 흥미롭지만 오늘은 특히 이 기능을 언제 또 어떤 상태에서 쓰는 게 가장 좋을지 거기에 초점을 맞춰보려고 합니다. 여러분의 테슬라 관리에 좀 실질적인 도움이 되면 좋겠네요. 네, 맞습니다. 전기차 하면 역시 배터리가 핵심이니까요. 현재 상태를 정확히 아는 게 중요하죠. 주행 가는 거리 이거 믿을 수 있나? 하는 것부터 시작해서요. 그렇죠. 나중에 중고차 값에도 영향이 클 테고요. 그럼요. 장기적인 가치 유지에도 중요하고요. 이 테스트는 그런 중요한 정보를 이제 여러분 손으로 직접 확인할 수 있는 도구가 생긴 셈입니다. 자, 그럼 이 테스트, 구체적으로 뭘 하는 건지부터 간단히 짚어볼까요? 배터리가 에너지를 얼마나 잘 저장하는지, 그 에너지 보존력을 퍼센트로 보여주고, 또 하나는 네, 그 BMS, 배터리 관리 시스템을 다시 조정해서요. 계리판에 떼는 주행 가는 거리 숫자, 이걸 더 정확하게 만들어주는 거죠. 맞아요. 예전엔 서비스 센터 가야만 알 수 있었던 정보인데, 이젠 집에서 직접 할 수 있다는 거. 바로 그 점이 아주 큰 변화입니다. 사용자에게 직접적인 권한이랑 정보를 주는 거니까요. 배터리 성능이 어떻게 변하는지 직접 추적할 수 있게 된 거잖아요. 그렇죠. 그래서 더 궁금해지는 게 이걸 정확히 언제 써야 저희 효과를 볼 수 있을까 하는 점이에요. 네, 그게 핵심 질문이죠. 자료를 보니까 차 연식이나 주행 거리에 따라서 좀 추천하는 시점이 있더라고요. 첫 번째가 1년 이상 운행했거나 또는 주행 거리가 2만 킬로미터 이상일 때. 근데 1년이면 아직 새 차 느낌인데 벌써요? 아, 네, 좋은 질문이에요. 이때 확인하는 건요, 뭐랄까, 배터리 용량이 초반에 얼마나 빠르게 줄어드는지 그 패턴을 파악하기 위해서예요. 초반 감소율? 네, 자료를 보면 실제로 첫 해에 성능 감소폭이 가장 크다고 하더라고요. 그 뒤로는 좀 안정돼서 연평균 한 2~3% 정도씩 줄어드는 경향이 있고요. 그렇군요. 예를 들어서 한 2년 정도 운행한 모델 Y가 있었는데 주행거리가 약 2만 9천 킬로미터 정도였고요. 그때 건강도가 94% 나왔는데 이게 정상 범위였다는 거죠. 신차 대비 한 6% 줄어든 셈인데. 아하, 그러니까 이 첫 테스트가 내 차의 기준선, 베이스라인을 설정해 주는 거군요. 앞으로 비교할. 정확합니다. 기준점을 잡는 거죠. 알겠습니다. 그럼 시간이 좀 더 지나서 예를 들어 3년 이상 또는 5만 킬로미터 이상 운행했을 때는 어떤가요? 이때는 또 다른 이유로 테스트가 중요해질까요? 네, 이때쯤 되면 보통 신차 대비해서 약 10% 내외로 용량이 줄어들 수 있는 시기예요. 그래서 계기판에 표시되는 주행 가는 거리랑 실제 내가 타보니까 좀 다른데? 하고 느낄 때가 있을 수 있거든요. 그럴 때. 네. 그때 이 테스트를 하면 BMS를 다시 보정해 주니까 그 오차를 줄이는 데 도움이 되는 거죠. 실용적인 이유네요. 그리고 흥미로운 점이 하나 있는데요. 자료에서 보니까 야외 주차를 자주 하거나 눈길 주행이 잦았던 차들은 온도 변화 스트레스가 쌓여서 예상보다 더 빨리 용량이 줄 수도 있다고 하더라고요. 와, 그런 환경적인 요인도 영향을 주는군요. 야외 주차하시는 분들 많을 텐데 이건 좀 신경 써야겠네요. 네, 무시 못할 부분이죠. 그럼 더 오래 탄 차들, 가령 5년 이상 또는 10만 킬로미터 이상 주행한 경우에는 어떤 점을 좀 주목해야 할까요? 자, 2단계가 되면요. 배터리팩 안에 엄청 많은 셀들이 있잖아요. 그중 일부 셀이 다른 애들보다 좀 더 빨리 늙을 수가 있어요. 셀 간의 편차 같은 거군요. 그렇죠. 그래서 전체적인 셀 밸런싱 상태, 그 균형을 확인하는 게 중요해집니다. 그리고 아마 가장 현실적인 이유는 배터리 교체 보증 만료 시점이 다가올 때일 거예요. 보증. 중요하죠? 네, 자료 기준으로는 보통 10년 또는 19만 킬로미터 정도인데 이 테스트를 통해서 보증 기간 끝나기 전에 혹시 내 배터리가 교체 대상이 되는지 그걸 미리 가늠해 볼 수 있다는 거죠. 교체 기준이 뭐였죠? 자료에서는 에너지 유지력이 70% 미만으로 측정되면 서비스 센터랑 교체 상담을 해볼 수 있다고 나와 있어요. 아하, 그럼 보증 만료 전에 상태를 딱 파악해두는 게 정말 중요하겠네요. 그렇습니다. 그럼 이런 주요 시점들 말고 또 테스트를 고려해 볼 만한 때가 있을까요? 네, 자료에서는 이 테스트 결과가 한 6개월 정도 유효하다고 보고요. 그래서 6개월에서 1년 단위로 정기적으로 실행해서 변화를 꾸준히 추적하라고 권장하더라고요. 건강검진처럼요. 정기검진. 네, 그리고 또 하나는 그냥 운전자의 감인데요. 어, 평소랑 좀 다른데?
하고 표시되는 주행 가는 거리가 눈에 띄게 차이 난다고 느껴질 때 그때는 뭐 언제든 바로 진단해보는 게 좋죠? 알겠습니다. 그럼 정리를 한번 해보죠. 언제 테스트할지. 1년 2만 킬로미터쯤에 초기 상태 한번 보고 3년 5만 킬로미터쯤엔 중기 점검이랑 주행거리 표시 정확도 확인. 네, 그리고 5년 10만 킬로미터 넘어가면 이제 노후도나 셀 밸런스 그리고 보증 관련해서 심층적으로 보고요. 그 외에는 6개월에서 1년 주기로 정기적으로 하거나 아니면 그냥 좀 이상한데? 싶을 때 바로 해보라 이거군요. 맞습니다. 테스트를 하려면 어떤 조건들을 맞춰야 하는지도 간단히 짚어주시죠. 준비물이랄까? 네, 이것도 중요하죠. 자료에 명시된 조건은요. 일단 5kW 이상 AC 충전기에 연결이 되어 있어야 하고요. 충전 중에 해야 하는군요. 네, 그리고 배터리 충전량 SOC라고 하죠. 그게 20% 이하여야 합니다. 낮을 때 시작해야 해요. 아, 20% 이하. 네, 차량은 당연히 주차 상태여야 하고요. 뭐 배터리나 열 관리에 관련된 경고등 같은 게 켜져 있으면 안 됩니다. 당연하겠네요. 그리고 보류 중인 소프트웨어 업데이트가 없어야 하고 인터넷에도 연결되어 있어야 하고요. 조건이 좀 있네요. 시간은 얼마나 걸리나요? 테스트 자체는 최대 16시간까지 걸릴 수 있다고 해요. 꽤 길죠? 그동안 팬 소음이 좀 커질 수도 있고 실내 온도 조절 같은 일부 기능 사용에 제한이 있을 수도 있고요. 16시간이요? 밤새 하겠네요. 네, 밤에 충전하면서 돌리는 게 제일 나을 것 같습니다. 자, 이 모든 정보들, 이게 운전자인 여러분께 어떤 의미일까요? 이제 단순히 계기판 숫자만 보는 게 아니라 여러분 테슬라 배터리의 진짜 건강 상태, 그 속사정을 들여다볼 수 있는 도구가 생긴 겁니다. 그렇죠. 그리고 중요한 건 언제 이 도구를 써야 할지 아는 것. 뭐 연식이나 주행거리, 아니면 여러분의 직감에 따라서요. 이걸 알아야 중요한 정보를 놓치지 않겠죠? 맞습니다. 더 이상 뭐 막연하게 내 배터리 괜찮나? 추측하는 대신에요. 능동적으로 상태를 모니터링하고 나중에 혹시 필요할 수 있는 서비스나 교체에 대해서도 훨씬 더 정보에 기반한 결정을 내릴 수 있게 되는 거죠. 현명한 소비자가 되는 거네요. 네, 좀 더 크게 보면 차량에서 가장 비싸고 중요한 부품 중 하나인 배터리의 수명과 가치를 최대한 잘 활용하는 방법이기도 하고요. 마지막으로 이런 질문을 한번 던져보고 싶습니다. 이렇게 배터리 자가 진단이 점점 쉬워지는 시대잖아요. 이게 과연 우리 전기차의 유지보수 방식이나 또 수명에 대한 기대치 자체를 어떻게 변화시킬까요? 흥미로운 질문이네요. 한 번쯤 생각해 볼 만한 주제인 것 같습니다. 오늘은 테슬라 배터리의 건전성 테스트 기능에 대해 특히 언제 사용하면 좋을지에 초점을 맞춰 깊이 이야기 나눠봤습니다. 다음 시간에 또 유익한 정보로 찾아뵙겠습니다. 감사합니다. 네, 감사합니다.